ఇప్పుడు నేను బయటకు వెళ్ళాలంటే వైట్ చున్నీ కావాలి, అదేమో వాష్ చేసేసాను. ఇప్పుడు నాకున్న ఒకే ఒక ఆప్షన్ దీని దగ్గర వైట్ చున్నీ కొట్టేయడం. చెప్తా. అక్క వెళ్దామా? ఎలా ఉంది? ఏంటే ఇప్పుడు అలా ఆ డ్రెస్లో వస్తావా? ఇలానే వస్తాను. అంటే అలా ఆ చున్నీతో ఏంటే సెట్ అవ్వలేదా? ఛీ, నా బొందలా ఉంది, ఏం బాగోలేదు. మరి ఎలానే? చెల్లి చెల్లి నువ్వు ఒకసారి అన్నావు కదా నాతో, బ్లాక్ బాటమ్ ఇంకా రెడ్ చున్నీ ఇంకా బ్లూ కలర్ టాప్ కాంబినేషన్ సూపర్ గా ఉంటుందని. ఒక్క ముక్క అర్థం కాల. అనే ఉంటాను. చెల్లి ఓ పని చేయని చెప్తా, ఆ వైట్ కలర్ చున్నీ నాకు ఇచ్చేసే, ఈ రెడ్ కలర్ చున్నీ వేసుకో, చాలా బాగుంటుంది. ఓకేనా? నీ ముందు తీసుకో. ఏ బిస్కెట్? సరే ఇవ్వు. ఏంటో ఇలా బాగుందా? సరే వెళ్దామా ఇంకా? వావ్ చెల్లి, నైస్ డ్రెస్, సూపర్, అసలు చాలా బాగుంది నిజంగా. ఏ బిస్కెట్? పద వెళ్దాం, చల్.